พี่น้อง ข้อยสิสร้างบ้านหลังใหม่ ข้อยก็เลยมาเบิ่งหลังคา หลังคาอยู่ 99 หลังคาเหล็กอยู่บนถนนมะลิวัลย์บ้านกกเกลือ พี่น้องเอ๋ย ข้อยมาเห็นหลังคานี่ โอ้ย ก็อ่อนซ้อน ข้อยบ่เคยเห็นจักเทื่อ หลังคาแซนด์วิช เคยเห็นบ่เนี่ย ยัดใส่แซนด์วิชอย่างดี พี่น้องเอ๋ย นี่นะ ด้านนี้ก็เป็นหลังคา ด้านนี้ก็เป็นเหมือนฝ้าเหมือนเพดานไปเลยนี่นะ โอ้ย ดีจริง แล้วมันเป็นฉนวนกันความร้อนไปนี่นะ หลังคาบ่ลั่นพร้อม อุ้ย สุดยอด นอกจากข้อยมาเห็นหลังคาแล้ว ข้อยมาเห็นผนังแซนด์วิชอีกเหมือนกันเนี่ย พี่น้อง ยัดใส่คือกันเนี่ย ผนังแซนด์วิชนะ มัว ด้านนี้เป็นเมทัลชีทนี่นะ เป็นอลูซิงค์ แต่ว่าสีเหมือนลายไม้เลยพุ้นนะ อุ้ย สวยงามพระรามแปด เสี่ยวซี่นี่ก็ได้พี่น้องนี่นะ มันจะเป็นฉนวนกันความร้อนแล้วก็กันเสียงได้ดี หลังคาก็ไม่ลั่นเลย ปานนี้นะพี่น้องเอ๋ย ประหยัดงบจบเร็ว อุ้ย สุดยอดครับผม โอ้ย ถูกใจ ข้อยถูกใจจริง อันนี้หลังคานี่แซนด์วิชมีตั้งแต่ขนาด 1 นิ้วถึง 4 นิ้ว บัดนี้ผนังนี่ตั้งแต่ขนาด 2 นิ้วถึง 4 นิ้ว เฮาก็เลือกเอาพี่น้อง บัดนี้ข้อยถูกใจผนัง เพราะว่าเฮาบ่ต้องไปหาช่าง อย่างถ้าเฮาไปก่ออิฐก่อปูนเนาะ มันต้องฉาบต้องอะไรมากมาย สร้างนานไปก็มีปัญหาแตกระแหง ปัญหาอันนั้นอันนี้ โอ้ย อันนี้ประกอบเองก็ได้เนี่ย เพิ่นว่าประกอบเองก็ได้นี่นะ มันง่ายๆนี่นะ เอามาประกอบกันอย่างนี้เนาะ นี่นะ เอามาต่อกันเลยก่อน แล้วก็ใส่ยาแนว เฮาก็ศึกษาแล้วเฮาก็เฮ็ดเองได้พี่น้อง สนใจแล้ว ข้อยสนใจแล้ว แล้วบัดนี้ผนังนะเด้อ มันก็มีหลายแบบดินี่นะ เฮามาเบิ่งผนัง อันนี้เป็นแบบลอนนี่ ลอนถี่เนี่ย เฮามักลอนถี่ เฮาก็เอาซะนี้นี่นะ อันนี้ก็เป็นลอนตื้นเนี่ย มันสิเป็นตื้น ตื้นเป็นซะนี้พี่น้อง เนี่ย อันนี้แบบเรียบเนี่ย แบบเรียบบ่ หรือว่าฝ้าเพดานอยากได้ลายไม้ซะนี้บ่นี่นะ โอ้ย มีให้เลือกหลายอันหลายอย่างพี่น้อง โอ้ย มาเบิ่งทางนี้ สมมุติเฮาสิใส่ยาแนวแม่นบ่ เฮาเอาระหว่างต่อแผ่นเนาะ ต่อแผ่นเนี่ยมันก็จะมีร่อง เราก็ใส่ยาแนว ทีนี้ยาแนวเราก็เลือกสีของยาแนวที่มันเข้ากันกับตัวผนังเฮา ตัวผนังนี้เลือกได้นะ จะเอาสีขาวนี่ก็ได้ จะเอาสีเขียว สีแดง สีน้ำเงิน มีให้เลือกเบิดซุสีคือกันกับสีหลังคานะพี่น้อง แล้วบัดนี้พอแต่ยาแนวปุ๊บ สีขาวก็เอายาแนวสีขาว สีแดงก็ยาแนวสีแดง ให้มันเข้ากันดีเก่งพี่น้อง ประหยัดแอร์ เพราะว่ามันไม่ร้อนไง มันไม่ร้อน แดดส่องมา มันมีฉนวนกันบัดเนี่ย แล้ววันนี้เปิดแอร์ก็บ่ต้องเปลืองแอร์ ข้อยอยู่ในนี้ข้อยเย็นเฉยเฉยพี่น้อง ไผแน่แต่ข้อยบ่ห่มผ้า สนใจมาเบิ่งเด้อ อยู่บนถนนมะลิวัลย์ อยู่บ้านกกเกลือ พี่น้องเอ๋ย ถ้าเรามาแต่เมืองเลยเนี่ย จะอยู่ฝั่งซ้ายมือ แต่ถ้าเรามาจากทางบางสะพุงก็ไปยูเทิร์นนิดหนึ่ง แล้วก็มาที่บ้านกกเกลือตรงนี้แหละครับผม เบิ่งอันนี้แล้วข้อยสิพาไปเบิ่งของแท้ต่อพี่น้อง ไปเบิ่งของแท้ต่อ พี่น้องอยากได้บ้านน็อกดาวน์เป็นหลังกะมีนี่นะ เอาผนังแซนด์วิชมาเฮ็ดมาประกอบนี่ ระบบไฟเรียบร้อย ติดแอร์เรียบร้อยกว่านี้นะ อันนี้ทรงตู้คอนเทนเนอร์พี่น้องเอ๋ย หอบกระเป๋ามาอยู่ได้เลย นี่นะ ทรงหลังคาจั่วกำลังผลิตจ้า นี่นะ กว้าง 3 เมตร ยาว 6 เมตร สูง 3 เมตรจ้ะ หลากสีนะ จะเอาสีไม้ก็ได้ จะเอาสีขาวก็ได้ สวยงามพระรามแปดพี่น้องเอ๋ย นะ ลายสีก็พี่น้องเนี่ย ลายไม้ก็มี ลายสีขาวก็มี ลายสีอันนี้ก็มี ขนาดน้อยขนาดใหญ่ เลือกได้สั่งได้ครับผม โอ้โห งามดีจริง งามดีจริง นี่เป็นผนังแซนด์วิชสี่เหลี่ยม อุ้ยหุยดีให้งามให้พี่น้อง มีหลายสีให้เลือก บัดนี้อยากได้เป็นบ้านเป็นหลังก็มี หรือว่าเฮาอยากได้แต่อันนี้ไปประกอบเอาก็มี มาเบิ่งโลดพี่น้อง 99 หลังคาเหล็ก อยู่ถนนมะลิวัลย์ อยู่บ้านกกเกลือ ไกลไปไกลมา มาเบิ่งได้ พนักงานอธิบายดีเก่ง ยิ้มแย้มแจ่มใส มาแวะเบิ่งเด้อพี่น้องเด้อ คลิปนี้ไว้ส่ำนี้ละ สวัสดีครับ สวัสดีครับ